සාදරයෙන් පිළිගන්නවා තවත් අලුත් වීඩියෝ එකකින් ප්‍රියංකර චැටර් බොක්ස් එකට ඔයාව. අද මම ඔයාලට කියලා දෙන්න යන්නේ don't mind කියන වැකි ඛණ්ඩය යොදාගෙන ලස්සන වාක්‍ය හදන විදිය. දිගටම වීඩියෝ එක ස්කිප් නොකර බලන්න ලස්සන වාක්‍ය ටිකක්. ඔයාට අද ක්ලීන් කරන්න වුණේ නැත්නම් මට කමක් නෑ. මට ඒක තනියම කරගන්න පුළුවන්. I don't mind if you don't want to clean today. I can do it by myself. මට කමක් නෑ ඔයාගේ රැස්වීමට මගේ ඔෆිස් එක අරගත්තත්. I do not mind you use my office for your meeting. ඔයා මට නම් කිව්වට මට කමක් නෑ. I don't mind if you call me names. ඔයා අද එයාගේ කාමරේ නිදාගත්තට මට කමක් නෑ. I don't mind if you sleep in his bedroom tonight. ඔයා ඔයාගේ රිපෝට් එකේ තොරතුරු පාවිච්චි කළාට නාමල්ට කමක් නෑ. Namal doesn't mind if you use this information in your report. අපෝ හෙට වැස්සක් කමක් නෑ. මට කොහොමත් ගෙදරට වෙලා කියවන්න වුණ. I don't mind if it rains tomorrow. I want to stay at home and read anyway. එයා නිවාඩු ඉන්නකොට අපි එයාගේ කාර් එක පාවිච්චි කළාට එයාට කමක් නෑ. He doesn't mind if we use his vehicle he is on vacation. මට කමක් නෑ ඔයාලා බ්‍රහස්පතින්දා වෙනුවට සිකුරාදා ආවත්. I don't mind if you come on Friday instead of Thursday. එයාගේ කතාවෙන් පස්සේ රසිකයන් එයාගෙන් ප්‍රශ්න ඇහුවට කතුවරයට කමක් නෑ. The author doesn't mind if fans ask him questions after his speech. ඔයාට අද ක්ලීන් කරන්න වුණේ නැත්නම් මට කමක් නෑ. මට ඒක තනියම කරගන්න පුළුවන්. I don't mind if you don't want to clean today. I can do it by myself. ළමයින්ට එළියේ සෙල්ලම් කරන්න බැරි වුණාට කමක් නෑ. එයාලා ඇතුලේ සෙල්ලම් කරන්නත් කැමති. The children don't mind if they can't play outside. They like to play inside too. එයාලට අපිත් එක්ක සෙල්ලම් කරන්න වුණ නම් අපිට කමක් නෑ. We don't mind if you want to play with us. ඔයා අපේ ඩිනර් පාටි එකට ආව එක මට කමක් නෑ. I don't mind your coming to our dinner party. අපෝ අපි එයාගේ කාර් එක පාවිච්චි කළාට එයාට කමක් නෑ. He doesn't mind our using his car. මම දවස් ගාණක් එයාගේ ඇඳේ නිදාගත්තට එයාට කමක් නෑ. They don't mind my sleeping on their bed for a few days. මට කමක් නෑ එයාගේ ගුරහැඩිකම. I don't mind his snoring. වල්ලා විරුවට මට කමක් නෑ. I don't mind the dogs barking. එයාට කමක් නෑ කාර් එකෙන් ලොකු සද්දයක් ආවට. He doesn't mind the car making that loud sound. මට කමක් නෑ. ඒක කෞතුලික දෙයක් නෙමෙයි. මට කියන්න පුළුවන්. I don't mind. That is not personal and I can say. මම නිහඬව ප්‍රතිකාර කළාට කමක් නෑ. I don't mind the silent treatment. මම ඩ්‍රයිව් කළාට කමක් නෑ. I don't mind driving. එයා එයාගේ වැඩවලට කොච්චර කැමතිද කිව්වොත් එයා ළඟ නිදාගත්තට මට කමක් නෑ. He is so absorbed in his work that I don't mind sleeping next to him. මට කමක් නෑ ඩ්‍රයිව් කරන එක ආපහු ඔයාට තව ග්ලාස් එකක් වුණ නම්. I don't mind driving back if you want another glass. ඔයා තාත්තා ඉස්සරහා මගේ කෙල්ල ගැන කතා කළාට මට කමක් නෑ.
I don't mind discussing about my girlfriend in front of your father. මට පුද්ගලිකව කමක් නෑ ඒත් ඔක්කොටමයි වෙනත් අයටයි. I don't mind in private, but to all and sundry. ඇත්තටම එයා සදහටම එහේ හිටියත් මට කමක් නෑ. I don't mind if he stays in there forever. මේක එක ඔට්ටුවක් විතරයි මම පෙරදුනාට කමක් නෑ. This is one bet I don't mind losing. මම ඇඳේ ඒ පැත්තට නිදාගත්තට කමක් නෑ. I don't mind sleeping on that side of the bed. ඉදිරි දවස් දෙකේදී මට බිව්වට කමක් නෑ. I don't mind drinking mud for the next couple of days. ඔයා දන්නවනේ මේ නිසා මට පැය ගාණක් වුණත් කමක් නෑ. You know, this is why I don't mind the hours. මිනිස්සු මේ දෙක සංසන්දනය කළාට මට කමක් නෑ. I don't mind if people compare the two.